各位鄉親，大家好！今晡日來研究客家四縣白話語文个研究。第七部分，主題係媒人阿媽嘴，一個戲劇篇。課文呢，一字一語對照錄音，共有第34篇，提供各位鄉親大家來了解。這個白話語文在這裡用在唱歌个，這個戲劇、傳令个等等方面呢，都有無相同个所在哦，吼。同時大家知得，這個客家語愛仰仔正會講啊，有法度、程度、準確度，以及同配合文字个配合啊，正有辦法永遠永遠个流傳下去。所以希望各位鄉親大家共下來研究客家白話語文，謝謝。來，開始喲。這個媒人阿媽嘴啊，親親眷眷，總是希望有錢來落袋啊。好，來，媒人，阿轉頭，媒人婆到咧，戲劇个遽遽，兜凳仔出來分𠊎坐。阿轉頭就講啊，就係你這個得人惱个媒人婆，無人請過自家來。看著你來，𠊎就愁咧。媒人婆講啊，實在，還壞勢咧，自從𠊎做媒人兩三十年以來，較早都係做無好勢。阿轉頭講啊，媒人阿媽嘴，親親眷眷，總是希望有錢來落袋。講100句，無一句有實在个。失禮哦，𠊎愛來去做事咧，無閒同你尞哦。媒人婆就講啊，阿轉頭，你實在還煞猛哦！姑娘嫁分你，一定係真好命。阿轉頭又講，你恁會，𠊎會恁煞猛个目的，係為著衫爛褲爛無人補。假無，𠊎正毋使恁艱苦呢。媒人婆講，恁呢，恁呢好，𠊎將𠊎个朋友嫁分你，盡堵好。阿轉頭講啊，請問你个朋友，毋知遠邊好，毋知遠哪邊好？媒人婆講，人家佢今年30歲，性情溫順，爺娘早過身，分人攬去做婦養女，祖公財產多到無奈可比。阿轉頭，你若係討會著佢時，一定係蓋大个福氣。阿轉頭就講，毋過，𠊎窮又苦，新娘嫁分𠊎，無車仔好駛。媒人講哦，這點你放心，佢還細時節佢有算命，佢嫁老公時啊，老公自家會駛轎車來，毋使聘金，也毋使大糕餅。阿轉頭就講，哎喲，仰會有恁好康个呀？該，你無圖係又老又醜个哪？媒人就講啊，人時毋會醜，還蓋看得得。再講，雖然佢嫁妝無半項，祖產全部會帶過來。阿占頭講：「無嫁妝無要緊，現下不動產真好賣。新娘討轉來以後，正來變賣一息祖產來買新式个膨椅、立體个電視機、卡拉OK、電冰箱、洗衫機，再買一台最新式个電腦，出門駛車仔，愛有面子啊！」媒人講啊：「麼个啊？食麵个面帕子哦？面子係嘛？𠊎有。」阿占頭講：「你又聽差喂，𠊎係講矮馬車。日本話喊到啊講啊，奔馳啦。」媒人講：「哦，該你仰無講分佢傳起來囉？」阿占頭就講：「傳去就無命欸，傳去，今下毋好講恁多欸。媒人婆，你遽遽去準備，𠊎馬上愛討佢轉屋下來。」媒人就講：「阿占頭，該个事做毋得去嫌無？」阿占頭就講啊：「恁好个條件，半夜點燈火都無哪好尋，𠊎哪會有去嫌个道理呢？」媒人就講：「𠊎係正經个哦，𠊎係講正經个哦。」阿占頭講：「本來就係正經个呀。」媒人就講啊，蓋高興：「好好好好好好，𠊎來準備，𠊎來準備。」連興落落到轉屋下。媒人婆下台，阿占頭也向外下台。好，這第一集講到這，歌仔有十過條，18條哈，主要係提供分各位鄉親大家來了解客家歌、學老歌，這三種歌曲个一個唱法同比較恁呢。好啦，第二集，該個戲中人、戲劇人呢，媒人、阿磚頭、阿茂伯、阿英、鄰舍、阿爸、阿姆、姊妹等11個人，蓋大陣。這個阿磚頭，阿茂伯就講：「阿磚頭，有在屋下無？」阿磚頭講：「有啦，麼人啊？」阿茂伯就講啊：「𠊎啦，𠊎呀，𠊎啦。」哦，阿茂伯喊得來：「入來坐，入來坐，入來坐。」阿茂伯就講：「無閒坐，無閒坐欸。有關於媒人婆講个，𠊎特別來確定一下，看下有影啊無影。」「哦，係毋係𠊎討餔娘个事？當然係有影啊，哪會無影欸？」阿茂伯就講啊：「該恁呢，你確實合意咩？」阿磚頭就講：「不但合意，係𠊎三生修來个福氣哦。」阿茂伯又講啊：「憑無後悔个哦。」阿端頭就講啊：「後悔，後悔，𠊎驚怕新娘會先來後悔哦。講麼个𠊎會後悔啊？」阿姆伯講：「阿端頭，最好再三乜考慮下。」阿端頭講：「考慮麼个？你無看，𠊎已經決定愛來做新娘公仔咩？」阿姆伯就講：「盡好，盡好，可能係你雙方緣分到位，共下點香、點燭、打紙炮仔。」阿珍頭講：「又毋係近100公里，仰愛點香點燭打紙炮仔呢？」阿姆伯講：「新娘到位，到位啊！莫騙人，麼个新娘到位？阿珍頭，若係毋相信，你等一下，做毋得走無？」這凳仔項坐等，目珠霎霎，毋好敨氣哦。媒人婆就帶新娘來哦。「阿珍頭，你看。」阿珍頭就講，眼珠擘開來一看，「哎喲，無成看著鬼哪，打卵就見黃。係毋係阿姆伯會變魔術啊？」媒人婆就講：「毋係阿姆伯會變魔術，係先來試探阿珍頭，你係毋係有真心愛討餔娘？」阿珍頭就講：「阿姆伯，你放心，你放心。」媒人婆就講：「媒人錢當然愛有兩份啊。」阿姆伯啊，這下个時代，這个速戰速決，愛分媒人婆紅包，也愛分阿姆伯𠊎一個紅包。這點一定愛个小意思。阿姆伯就講啊：「哎喲，壞勢，該就莫分新娘等忒久。來來來來來來，來拜堂，一拜天地，二拜高堂，三夫妻相拜，送入洞房。」嘿嘿，這個這接等來看下一集，聽下一集。這個第三集，阿珍頭就講：「媒人婆，阿姆伯，𠊎十分多謝你等兩個人。壞勢，𠊎無閒招待你等呢。𠊎無閒招待你等呢喲。」阿姆伯就講：「𠊎知，𠊎知，總無閒，總無閒。」媒人婆就講：「阿珍頭，𠊎做媒人淨包你入房間，無包你一生人个事哦，一生人，一生人呢喲。有閒，有閒，正來尞。」媒人同阿姆伯就下台就走了。阿姆伯就講啊：「係哦，係哦，𠊎紅包過手咧，有閒正來尞。」阿珍頭講啊：「𠊎無閒送哦，有閒正來尞下。請問小姐，你是何貴姓大名？」阿英，新娘就安到阿英：「𠊎係阿英，愛同你結婚，做你个太太个啦。」阿磚頭就講：「𠊎進前有同媒人婆約好勢，愛先排八字，你仰恁遽就衝入來了呢？」阿英就講：「就係因為你愛排八字，今晡日就係8月初8，害𠊎毋曾準備好，你就著急喊𠊎遽遽愛嫁過來。」阿磚頭講：「恁呢，雙方聽差咧，今下來也來到咧，將就好咧，愛桌項放个麼个東西恁大包啊？恁大包呢？」阿英就講啊：「按照約束，𠊎無搭嫁妝，屋下財產全部帶過來，還有一部分个財產，等下添啊，會送過來。」阿磚頭就講：「到底係麼个東西？請打開來分𠊎試看啊咧。」阿英就講啊：「隨在你看，無相干，但係愛小心，莫打壞咧，莫打壞咧。」阿磚頭就講：「哈？這兜舊鑊仔、舊面盆仔、舊碗筷，恁多舊个東西，你愛帶來做麼个呢？」阿英就講啊：「這兜就係𠊎先帶來个財產，後背還蓋多。」鄰舍就入來哦：「喂，敲門个聲，有人在無？」阿磚頭講啊：「門開開，無人在啦。」門又開開，無人在啦。鄰舍講：「阿磚頭，𠊎兜係送東西來个啊。」阿磚頭講啊：「送麼个東西啊？」該鄰舍就講哦：「新娘个嫁妝，愛放哪隻个啊？愛放哪隻个呢？」阿磚頭就講：「貴重啊，毋貴重啊。」鄰舍就講啊：「若係有用就係貴重，無用就毋貴重啦。」阿磚頭就講啊：「該就放入房間肚裡啦。」該鄰舍就講啊：「喊工人將腳頭、畚箕仔、菜籃、大腳盆、舊桌等等，全部扛入房間肚裡來。」阿磚頭看著以後講啊：「這兜腳頭、畚箕、菜籃、大腳盆、舊桌凳个東西哦。」哦，這个習慣係來到，等看下一集，下一集第四集啊。這个中間插有非常好聽个國語歌、學老歌、客家歌來做個比較。啊，來第四集，阿磚頭就講啊：「這兜腳頭、畚箕、菜籃、大腳盆、舊桌凳个東西喲。」鄰舍就講：「哦，哦，放好勢耶！這兜東西總共愛2000銀个搬運費。」阿磚頭就講啊：「哈？這兜壞銅壞鐵搬到這來就愛錢啊？」鄰舍就講：「算2000銀係蓋便宜，蓋便宜个哦。」所以2000銀就蓋便宜啦。阿珍就講：「𠊎身項賰著1000銀呢。」鄰舍講：「好啦，該就先拿1000銀，賰呢記事，有閒正來尞。」阿磚頭就講啊，轉身同新娘講啊：「欸，新娘。」阿英就講啊：「喊𠊎阿英就好啊。」哦，阿磚頭就講啊：「阿英來，請問該兜壞銅壞鐵，貨送來愛做麼个？」阿英就講哦：「講到恁壞聽，麼个壞銅壞鐵壞貨，你愛知該支腳頭同畚箕，係𠊎个婆大嫁來分𠊎公大个嫁妝。大腳盆係吾婆嫁分吾公个嫁妝。桌凳係吾姆嫁分吾爸个嫁妝。還有一兜碗筷係𠊎特別帶來个嫁妝啊。」阿磚頭講：「麼个啊？𠊎聽著會失神。𠊎屋下又毋係該環保局个垃圾場裡。請問，你搬這兜東西愛來做麼个用个？」阿英講啊：「為著𠊎兜日後家庭生活好，加添用啊。」阿英就一個愛出尿个講：「哎喲，哎喲！」恁呢話。阿磚頭講啊：「哎喲！」啊，夾夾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 。啊，阿磚頭就講啊：「夾麼个喏？」哦，這個阿英就講啊：「𠊎蓋出尿仔啦，𠊎蓋出尿仔啦。」阿磚頭就講：「出尿就去便所屙啊，喊𠊎做麼个喏？」阿英就講：「𠊎知出尿愛出去便所屙，但係你愛帶𠊎去啊。」阿磚頭講啊：「豬欄隔壁有便所，你自家煞毋會去。」阿英就講啊：「該就遽遽來攬𠊎去啊。」阿磚頭講啊：「麼个啊？你又毋係細人呢，無成屙尿愛人兜尿啦，兜尿下，自家毋會行啊，行下。」阿英就講：「就係因為𠊎毋會行，正會喊你攬啊。」阿磚頭看了一下講：「哈？原來你係跛腳哥。」阿英就講啊：「𠊎毋係跛腳，𠊎係翹腳。」阿磚頭講啊：「共樣啦，跛腳開腳，共樣个意思啦。所以跛腳毋係翹腳下。」來，再看下一集。第五集，這個阿磚頭就講哦：「共樣啦，跛腳毋係翹腳下。」阿英就講啊：「夾夾夾夾，𠊎膀胱無力，忍毋核咧啦。」阿磚頭講：「忍加一下添，𠊎攬你去便所，你恁衝𠊎攬毋起，無奈何啊。」阿英就講啊：「若𠊎毋去，還想敢討𠊎做姑娘？用比个過遽啊，過遽哈。」阿珍頭就講啊：「堵著个哦，無辦法，比就比。」姑娘就來比新娘入去。這个旁白，女方阿爸阿姆、兄弟姊妹各拿屋下个家啦伙食，唱等歌仔就來了喲。這个爺爸就講：「老姐，到咧，這个就係𠊎等个婿郎妹仔个屋下。」爺姆就講：「哦，恁大間个屋哦，門又開開，𠊎等入來去。」兄弟姊妹就講：「阿姊，阿姊，起床，起床。」恁呢，阿珍頭為等阿英就屙尿出來个時節就恁呢喊。阿珍頭講啊：「外背仰會有恁鬧熱、恁多人啊？」阿英講啊：「阿珍頭，你先放𠊎凳仔項坐好勢，以後正來講。」好，就放𠊎在凳仔項。阿珍頭講啊：「請問你等大家來𠊎屋下，係有何貴事？」阿英講：「阿珍頭，𠊎無講你毋知，𠊎同你講，𠊎同你介紹一下，這兜都係𠊎屋下人。」爺爸就講啊：「係啦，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 𠊎等大家都係一家人啊。」阿姆就講啊：「還有這兜細人呢，係𠊎降个，𠊎个倈仔、妹仔啦。」阿珍頭講：「哦，哦，來了就好咧，仰會帶恁多个該兜東西來呢？」爺爸就講哦：「若丈明咯，丈明哀講啊，搬屋麻煩，愛用个就順續手仔帶來，帶來啊。」這个阿姊老妹就講啊：「姑丈，𠊎等係毋係一個人有一間房間咯？」嘿嘿，這老弟又講啊，阿英个老弟講啊：「哪有恁多房間？你等大家看，做下、廳下、房間總下做一間，哪有麼个房間咯？」該个丈明老就講：「老仔，𠊎等想阿英嫁來這隻个時，𠊎等有好打幫，大家係做共下過好，過好過煩。」爺爸就講啊：「阿英，請問你等个在該講麼个啦？𠊎仰聽無啊？」阿英就講啊：「意思係講，大家一家大細搬來共下戴啊，共下歇啊。」阿珍頭就講啊：「該，哈？哈？𠊎阿珍頭討餔娘討到會翹腳个，續落去還愛照顧佢等一家人。𠊎這下係慘咩，𠊎係慘咩。」阿英就講啊：「阿珍頭 𠊎最蓋燥。拜託你捧一杯茶來分𠊎食啦。」阿磚頭講啊：「這下時𠊎死無命咧，項項都愛𠊎來服侍哦，服侍佢哦。」好，來看一看第六集，第六集。這个阿英就講哦：「𠊎係若新娘，𠊎係若新娘哦。你對待𠊎愛過溫柔體貼兜仔，恁呢哦。」這爸就講啊：「老姐，你看啊，新娘公也會驚，會見笑哦。」這聰明佬就講：「麼人像你等个面皮恁賁啊！一見面就合合上。」這細老妹講：「阿爸，阿姆，你等毋知人家个心理，𠊎等在這，佢等兩儕會毋好意思啊。」這爸就講：「該𠊎等就來出來去附近尞尞仔咧。等到過暗兜仔，𠊎等大家正再轉來。」細人仔講：「好啊，阿爸阿姆，帶細人仔出去尞。」阿磚頭就講：「請問阿英小姐，你个把戲算䟘起來，實在也毋會少哦。」阿英就講：「阿磚頭，你這句話係麼个意思呢？你這句話係麼个意思呢？」阿磚頭講：「麼个意思係嘛？蓋簡單，將你个東西全部同𠊎搬轉去。」阿英就講：「搬轉去，恁簡單。再遽也愛等𠊎等个新婚旅行轉來以後，買一台自用个轎車分𠊎，正來轉外家啊。」阿磚頭啊：「麼个啊？聽著時，肉會緊擦囉。這下𠊎真係死無命咧，東西南北緊轉，東片在哪啊？哪隻个啊？啊啊啊啊啊啊！真係媒人婆啊，媒人婆嘴，媒人婆阿媽嘴，仰會啊，仰𠊎仰恁死都毋知。」這下時，阿磚頭講啊：「這下時死無命咧，項項都愛𠊎來做。」以上，媒人阿媽嘴个笑科曲就到這隻个恁呢哈。希望各位鄉親大家努力煞猛來研究客家白話文。有白話文對話、傳令仔、講故事等等，正會流利又傳統，同時講話起來、聽起來正會入味。以上，感謝大家，承蒙你，謝謝，再見。 承蒙恁仔細，有中意請分享，還愛拜託大家開嘴講客話，傳承客文化。